హలో హాయ్ అండి అందరికీ నమస్కారం. మరొక డిజైన్తో మీ ముందుకు వచ్చాను. ఇదొక కొత్త డిజైన్ అండి. మీకు కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇలా వేసుకుంటే చాలా అందంగా ఉంటుంది పెయింటింగ్. బ్లౌజ్కి కూడా వేసుకోవచ్చండి, హ్యాండ్స్కి చాలా బాగుంటుంది. నెక్కి కూడా వేసుకోవచ్చు, బ్యాక్ నెక్కి సూపర్గా ఉంటుంది. ఇలాంటి డిజైన్స్ కావాలంటే మా ఛానల్ని ఫాలో అవ్వండి, చూస్తూ ఉండండి. మంచి మంచి డిజైన్స్ పెడుతూ ఉంటాను. థ్యాంక్ యూ.